ރޯދަމަހުގެ އެންމެ ދުރު ހަނދާނަކީ އެންމެ ކުރިން ދެން ޓީވީއެމުން ދައްކާނެ ރަންބިން އެކަހަލަ ޕްރޮގްރާމްތައް ބަލާ އުޅެން. ދެން ރަށުގަ އުޅުނިއިރު އަބަދުވެސް ހަނދާން ހުރޭ މި ރޯދަ ކުރުކުރަން މާފަޔާ އެއްކޮށް، އެ މަންމަ ފަރާތު ކާފަޔަށް ކިޔަނީ، މާފަޔާ އެއްކޮށް ބުރުޖަހަން ދާނެ. ދެން އާއިލާގެ އެނޫން ވެސް އެކި އެކި ބޭބޭފުޅުންނާ އެއްކޮށް އެހެން ރޯދަ ކުރުކުރަން ވެގެން ރަށްވަށާ ބުރުޖަހަން ދާން. އެއީ ރޯދައިގެ ދެން އެންމެ ދުރު ހަނދާނަކަށް ހަނދާނަކީ. މިހާރު ދެން ހުރި އެންމެ ބޮޑު ތަފާތަކީ ވަރަށް ބިޒީކޮށް މިހާރު ކޮންމެ އަހަރެއްގެ ރޯދަމަސް މިދަނީ. ހަވީރު ސޭލް ސޭލް ޕްރޮގްރާމަށް އަރަން. ދެން އޭގެ ކުރިން އަދި އޮފީހަށް ދަމުން އެކަހަލަ ގޮތަކަށް މިދަނީ. އެހެން ރޯދަމަސް ވެފަ އޮންނަނީ އެންމެ ބިޒީ މަހަށް މިހާރު. އޭރުގެ ދެން އެންމެ ތަފާތު ކަމަކީ މިހާރު މި ހުންނަ ގޮތަށް މާ ގިނަ ޓީވީ ޗެނަލްތަކެއް ވެސް ނުހުރޭ. ދެން ސޯޝަލް މީޑިއާ މިކަހަލަ އެއްޗެއްސަށް ވެސް އޭރަކު ދެން މާ ބޮޑަކަށް ތައާރަފެއް ނުވޭ. އެހެންވީމަ ބޮޑަށް ރައްޓެހިންނާ އެއްކޮށް ވަގުތު ހޭދަކުރުން، އާއިލާ މީހުންނާ އެއްކޮށް ވަގުތު ހޭދަކުރުން މިކަހަލަ ކަންކަން އޮންނަނީ. ރޯދަ ކުރުކުރަން ވެސް ރަށުގަ އާންމުކޮށް އޮންނާނެ ވަރަށް ކުޅިވަރުތައް، ހަވީރު ގަޑީގަ ވެސް އޮންނާނެ އެކި ކަހަލަ ކުޅިވަރުތައް. އެހެންވީމަ ވަރަށް ބޮޑަށް އަސްލު އިޖްތިމާޢީ ގުޅުންތައް ބަދަހިވާން އޭރު އެ ފުރުސަތު ލިބޭ ކަމަށް ގަބޫލުކުރަނީ މިހާރަށްވުރެ ބޮޑަށް. މިހާރު ދެން ބޮޑަށް އެންމެން ވެސް ހަމަ އޮންލައިން ޕްލެޓްފޯމެއްގަ މި ތިބެނީ. ޓީވީ ޗެނަލްތައް ކަމުގަ ވިޔަސް އަދި ސޯޝަލް މީޑިއާގެ އެކި އެކި އެޕްލިކޭޝަންތައް ކަމަށް ވިޔަސް އޭރާ މިހާރާ އަޅާ ކިޔާފި ކަމުގަ ވާނަމަ އެންމެ ބޮޑަށް މިސްވާ ކަމަކީ އެއީ. އޭރު ހަމަ ކުޅެން ވެސް ދާނީ އަތިރިމައްޗަށް މިކަހަލަ ތަނަކަށް ގޮއްސަ ހަމަ ވަރަށް ބޮޑަށް މީހުން އޭގެ ތެރޭގަ ބައިވެރިވެގެން އުޅޭކަން ފާހަގަކުރެވޭ. އެއީ ދެން ވަރަށް ބޮޑަށް ހަނދާންވާ ކަމެއް. ރޯދަމަހަށް އައިމަ އަސްލު ހަމަ އެކައްޗެއް ކަންނޭނގެ މިހާރު މި ތައްޔާރު ކުރަނީ. ދެން އެކަމަކު ކުރީގަ އެހާ އާންމު އެއްޗެއްސެއް ނޫން ޕިއްޒާ، ސަބްމެރިން މިކަހަލަ އެއްޗެއްސަކީ. ދެން އެކަމަކު ދެން ޒަމާނަށް މިއަންނަ ބަދަލުތަކާ އެކީގަ މިއެއްޗެހި އަންނާނީ މަޑުމަޑުން ތައާރަފްވަމުން. ދެން އޭރުގަ ހަމަ ހެދިކާ އާންމުކޮށް ރޯދަމަހަށް މި ތައްޔާރުކުރާ ހެދިކާ ހަމަ މިހާރު ވެސް ތައްޔާރު ކުރޭ. އެހެންވީމަ ކެއުމުގެ އެ ކަންތައްތަކަށް މާބޮޑު ބަދަލެއް އައިހެނެއް ހިއެއް ނުވޭ. ގާތްގަނޑަކަށް ދެން އެކައްޗެއްސެއް. ދެން މި ފަހަކަށް އައިސް ދެން ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު ވަކިން ހާއްސަކޮށް މި ސޭލް ސޭލް ބައްލަވާ ބޭފުޅުންނަށް ވެސް އިނގޭނެ އަޅުގަނޑު ދޭތެރެ ދޭތެރެއިން މިހާރު ހަމަ މި ބައެއް ބޭފުޅުންނާ ވާހަކަ ދައްކާ ގަޑީގަ އަހާލަން ކޯއްޗެއް ހެއްޔޭ ރޯދަ ތައްޔާރު ކުރީ. ދެން ބައެއް ބޭފުޅުން ވިދާޅުވާނެ ކަޓްލަސް ތައްޔާރު ކުރީ. ދެން މިކަން އަސްލު މި ހިނގި ގޮތަކީ ތަންކޮޅެއް ކުރިން ގާތްގަނޑަކަށް 2019 ވަނަ އަހަރު ހަނދާން ވަނީ. އޭރު ދެން ހަވާދުލީ ބިސް މާބޮޑަށް ބަޔަކު ޕްރޮމޯޓް ކުރާތީ އަޅުގަނޑު ހިތަށް އެރި އަންޕޮޕިއުލަރ އޮޕީނިއަންއެއް ގޮތަށް ޖަހާލާނީ ކަޓްލަސް މާ މީރޭ. ދެން ބައެއް މީހުންނަށް ކަމުދިޔަ. ދެން އެކަމަކު އަޅުގަނޑަށް ހީވަނީ އަދިވެސް ގިނަ ބޭފުޅުންނަށް ކަމުދަނީ ހަވާދުލީ ބިސްހެން. ހަވާދުލީ ބިސް ވެސް އަޅުގަނޑަށް ކަމުދޭ. އެހެންނަމަވެސް ކަޓްލަސް އެއަށްވުރެ އަޅުގަނޑަށް މާ ކަމުދޭ. ދެން މިގޮތަށް ހަމަ ހެދިކާގެ ބާވަތްތައް ބޮޑަށް ކަމުދަނީ. މަޖާ ބައި ކުޑަވާ ސަބަބުތައް ވަރަށް ގިނަ. މިހާރު މީހުން ވަރަށް ބޮޑަށް ބިޒީ ވެއްޖެ. އެއީ ކުރަންޖެހޭ ކަންކަން ކުރިއަށްވުރެ ގިނަ ވެއްޖެހެން ހީވޭ. އެހެން މި ދެންނެވީ މިހާރު އަޅުމެންގެ ދިރިއުޅުމުގެ ކަންކަން ހުންނަ ގޮތުން އެބަ ޖެހޭ ބައެއް ފަހަރު ރޭގަނޑު ވެސް މަސައްކަތް ކުރަން. ދެން އޭރާ އަޅާ ބަލާއިރު މިހާރު ކުރަންޖެހޭ ކަންތައްތައް ހަމަ އިންތިހާއަށް ގިނަ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކަށް އެއާ ބަދަލު އެންމެ ބޮޑަށް ފާހަގަކުރަނީ. ދެން ކުރިން އަޅުން ހަމަ ދެންނެވިހެން ސޯޝަލް މީޑިއާ ތައާރަފްވުމާ އެކީގަ ގިނަ ބޭފުޅުން އެކަމަށް ވަގުތު އެބަ ހުސްކުރައްވާ. ދެން ގުޅުން ބަދަހި ކުރާ ގޮތަށް ބަލާލި ކަމަކަށް ވިޔަސް ހަމަ މިހާރު އޮންލައިންކޮށް ގިނަ ފަހަރަށް އަޅުމެން ހަމަ ދުރުގަ ހުންނަ މީހަކާ ވެސް މި ބައްދަލުކޮށް. އެހެންނަމަވެސް އޭރު މި އޮންނަ ގޮތަކީ ދެން ރޯދަ މަހު ވެސް ތަރާވީހަކަށް ހަމަ އެ ގެޔަކަށް މި ޒިޔާރަތް ކުރަނީ. އެހެންވީމަ އެކަހަލަ ކަންކަން މިހާރު ކޮންމެސް ވަރަކަށް މަދުވަމުން އަންނަ ކަމަށް ފާހަގަކުރެވޭ. ދެން ސީދާ ވަކި އަހަރެއް ބުނަން ވަރަށް އުނދަގޫ. ދެން އެކަމަކު ހަމަ ކޮންމެ އަހަރެއްގެ ވެސް ރޯދަމަސް ވަރަށް ހާއްސަ. ކޮންމެ އަހަރަކު ކުރެވޭ ތަޖުރިބާ ވެސް ތަފާތު. އެކަމަކު ބޮޑަށް ބަލަނީ ކުރީ އަހަރުގެ ރޯދަމަހަށްވުރެ ހުރިހާ ގޮތަކުން ވެސް ކަންކަން ރަނގަޅު ކުރެވޭތޯ، އަޅުކަމުގަ ހޭދަކުރާ ވަގުތު އިތުރު ކުރެވޭތޯ، ބައްދަލު ކުރެވޭ މީހުންގެ އަދަދު ގިނަ ކުރެވޭތޯ، މިކަހަލަ ކަންކަމަށް އަބަދުވެސް ވަރަށް ވިސްނަން. އެއީ ކިތަންމެ ބިޒީ ވި ކަމުގަ ވިޔަސް އަޅުމެން ހަމަ ވާނެ އާއިލާއަށް ވަގުތު ހުސްކުރަން، ރައްޓެހިންނަށް ވަގުތު ހުސްކުރަން. އެހެންވީމަ މިކަންކަމަށް ހަމަ އިތުރަށް ސަމާލުކަން ދެވޭތޯ ވަރަށް ބޮޑަށް ބަލަން.